รืออันนางอันหนึ่ง จักลาวชื่อว่าจั่งใดดอก ผัวลาวเป็นนายพราน ตัวผู้เมียนี่ก็เป็นพระโสดาบัน เห็นบ่ล่ะ ก็อยู่นำกันโดยบ่ขัดแย้งกัน นี่ บ่ขัดแย้งกันเด้ ผู้ผัวก็รู้อุปนิสัย รู้ความในใจของเมีย ผู้เมียก็รู้อุปนิสัย รู้ความในใจของผัว ก็เลยบ่อยู่แบบบ่ขัดแย้งกันนี่ อยู่ด้วยความรักความเมตตาอยู่อันนี้ ต่อมานี่ อยู่ใกล้บุคคลผู้ใด บุคคลที่ไม่หวั่นไหวในหลักธรรม เข้าใจบ่ คือนางคนนี้บ่หวั่นไหวในหลักธรรม ลาวสิตั้งมั่นในหลักธรรมของลาวหน้าเดียวเลย บางทีผัวก็ทดลองว่า ลองเอาสัตว์ที่บ่ทันได้ฆ่ามาให้เฮ็ดลองเบิ่ง ลาวก็บ่เฮ็ด แม่นบ่ ลาวก็บ่เฮ็ดเด้ สัตว์ตัวนั้น ได้หนูพุกมาตัวหนึ่ง โตโตอยู่นั่นก็บ่ฆ่าเด้ ได้กระต่ายมามั่ง ได้ไก่มานี่มั่ง บ่ฆ่าเด้ ทดลองเบิ่งแล้ว ลาวก็บ่หวั่นไหว เพราะว่าลาวตั้งมั่นในหลักธรรมของลาว แม่นบ่ล่ะ หนึ่ง ศีลลาวบริสุทธิ์แล้ว ลาวบ่เคยมีจิตเจตนาในการฆ่าสัตว์ ลักทรัพย์ ปล้นจี้ฆ่า บ่มีอยู่แล้ว จักวัน แล้วลาวก็เป็นคนที่มีสัจจะพร้อม ว่าฆ่าคือบ่ฆ่าหั้นนะ แล้วลาวก็ฮู้กรรมและผลของกรรม นี่ลาวตั้งมั่นในหลักธรรมตรงนี้ อาชีพใด การกระทำใดๆ ที่เป็นพิษเป็นภัยต่อมรรคผลนิพพาน ลาวบ่เฮ็ด นี่คือเอิ้นว่าตั้งมั่นในหลักธรรม เมื่อบ่หวั่นไหวแล้ว ผู้ผัวก็ซึมเอา ก็เลยเอิ้นว่าเข้าใจ รู้อุปนิสัย รู้ความต้องการปรารถนาของเมีย ผัวก็เลยต้องเป็นจั่งซั้น ต่อมาก็ซึมซาบ เห็นบ่ ซึมซาบเรื่อยๆ จนมื้อหนึ่งพระพุทธเจ้ามาโปรดเอา เห็นบ่ เพิ่นห้างดักบ่วงแฮ้วติดกระต่าย พุทธเจ้าเลยไปปล่อยกระต่ายนั่นน่ะ เพิ่นก็เลยเอาอันตัวแฮ้วนั่นมาผูกใส่ขาเพิ่นไว้แทน เพิ่นเอาชีวิตแลกพุทธเจ้านั่นน่ะ ทั้งนี้บ่เคยเห็นพ่อเฒ่าจักเทื่อ บัดนี้ มีจักว่าล่ะ ไปเห็น เวลาพุทธเจ้าบอกว่า เฮาเอาชีวิตนี่แลกกระต่ายไว้ เธอจะเอาเฮาไปยำไปแกงตรงไหนก็เอาไปเถอะ ส่วนกระต่ายที่มันติดแร้วของเธอแล้วนั่น เราตถาคตได้ปล่อยไปแล้ว ทั้งศูนย์นี่ เงื้อมธนูขึ้น เห็นบ่ล่ะ ยกธนูขึ้นสิยิงติ ของเพิ่นก็ใส่ผ้าเหลืองอึมครึมอยู่เนาะ คนบ่เคยเห็นจักเทื่อ แต่พระพุทธเจ้าก็เรียกว่าเพิ่นสิมาโปรดเอานั่นแหละ เพิ่นให้เกิดความอยากสะเทือนใจนำ เพิ่นก็เลยห้ามลูกธนูบ่ให้แล่นไป หมายถึงห้ามลูกธนู สัตถาธนู อักกติตุง วิสัชชิตุง นาทาสิ นั่นแหละ ห้ามธนูบ่ให้ธนูออก ค้างอยู่จั่งซั้นเป็น 10 โมงตั๊ว ผู้เมีย เอ้า ปกติแล้ว คือบ่ได้มาสายปานนี้เนาะ ก็เลยนำหา นำหาตามทาง ตามสัญลักษณ์ที่เฮ็ดไว้นั่นแหละ ข้อยไปทางนั้นทางนี้ เขาก็สิบอกกันตั๊วเนาะ ไม่บอกอีหลีนั่นแหละ ฟันไม้ไว้ ฟันป๊อกหม่องนี้ไว้ ฟันป๊อกให้เจ้าสังเกต อันทางข้อยเฮ็ดไว้เด้อ ถ้าข้อยบ่ได้มา ก็ฮู้อยู่แล้วว่าในป่ามันมีอันตราย ก็บอกเมียไว้ เผื่องูกัดตาย เผื่อเสือกัดตาย เผื่อถูกอันตรายอันใด ถ้าผู้เมียสิไปตาม ผู้เมียสิไปตาม ก็ให้ไปตามนี่ มันฟันไม้ไว้นะ โอ้ ฮู้จักฮอด เฮ็ดสัญลักษณ์ไว้เด้ สะคอน ฟันไม้ไว้ต้นนั้น ต้นนั้น ต้นนั้น เฮ็ดกากบาทไปแน่ ขีดไว้แน่เด้ ซั่นล่ะ แล้วผู้เมียก็นำมาเห็นผัวก็ยืนสิยิงธนูใส่ อย่าทำบิดาของฉัน อย่าทำบิดาของฉัน ว่าภาษาเฮา อย่าเฮ็ดพ่อข้อย อย่าเฮ็ดพ่อข้อย นั่นพ่อข้อยเด้ นั่นน่ะนะ หั่นนะ อย่าเฮ็ดพ่อข้อย อย่าเฮ็ดพ่อข้อย พ่อข้อยเด้ ทั้งตกใจคือกันเด้ แม่มึง กูสิฆ่าพ่อเฒ่า ตายแล้วยึดลูกสาวคืนซะน้อเด้ แน่ เดี๋ยวความรัก เห็นบ่ นั่นแหล้ว เมียก็ฮักผัว ผัวก็ฮักเมีย นั่นแหละ เขาก็เลยบ่ขัดใจกัน เขามีชีวิตที่มีความสุขนำกันอยู่ แต่ว่าก็อาศัยกามเป็นเครื่องอยู่นำกัน นั่นแหละ เรื่องตัวนี้ก็เลยเกิดกลายเป็นกามคุณได้ พุทธเจ้าแสดงธรรมบรรลุ สัตว์เลิกฆ่าสัตว์เลย หลังจากนั้นมาก็เลิกฆ่าสัตว์ทั้งคู่ ก็เปลี่ยนอาชีพใหม่ หาของป่าขายโดยเก็บเห็ดบ้าง ของป่าที่เป็นผลหมากรากไม้ ตะกี้ค้าขายสัตว์แม่นบ่ คือเอาทุกอย่างอยู่แล้ว แต่ว่าถนัดไปทางการฆ่าสัตว์นั่น อาชีพบางอย่างก็มีกรรมนะ อาชีพบางอย่างก็มีกรรมกับสัตว์เหล่านี้ บาดนี้ผู้ผัวก็บรรลุโสดาบันคือกันนี่ อโหสิกรรมเรา ไป ปลกประหลาดบ่ล่ะ อาชีพเลยเกิดกลายเป็นค้าขายในตลาด เห็นบ่ มีเงินแล้วก็ซื้อนั่นซื้อนี่ ขายคืน ขายคืน ขายคืนเด้ เลยเกิดกลายเป็นคนรวย แต่สุดท้ายแล้ว เพิ่นระลึกของเพิ่นเอง นี่คนมีธรรมเห็นบ่ เขาเจ้ามีทางแล้ว มีหนทางพากันพ้นออกจากทุกข์ได้แล้วบัดนี้ ออกจากการเวียนว่ายตายเกิด ระลึก เพราะพระพุทธเจ้าสอนไว้แล้ว ตะกี้เฮาเป็นคนทุกข์คนยาก อาศัยชีวิตของผู้อื่นในการเลี้ยงชีวิตเจ้าของเอง ฆ่าผู้อื่นเพื่อให้ตัวเองมีความสุข หั่น เขาเจ้าระลึกไประลึกไป นั่นแหละ สุดท้ายแล้วก็ไปบวชเด้ ได้อนาคามีว่าซั่นตอนบวช ง่าย ก็ต้องได้อรหันต์แล้วแม่นปานนี้แล้วเนาะ ซั่นเลย นั่นแหละ